10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน สาธุชนญาติโยมตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการ 4.50 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 89.25 102.0 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุคลื่น FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามในวัดในวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร ป้อออกแม่ออกศรัทธา FC แฟนรายก๋าน ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ตางก๋านไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตาง 104 ธรรมะคลายเครียด ตางทีวีวัดฝายหิน และตางยูทูบในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ได้นำรายการมรดกธรรมกำเมืองมาปบมาปะกับทุกท่าน ตั้งแต่เวลานี้เป็นต้นไป ก็ปะกั๋น วันนี้อากาศเริ่มจะเย็นๆ ลง ท้องฟ้าก็เริ่มจะแจ่มใส เปิ้นบอกว่าเข้าสู่หน้าหนาวเต็มตั๋ว ตั้งแต่วันตี้ 29 เป็นต้นมา แต่ก็ยังอาจมีฟ้าฝนลงอยู่ อากาศเย็นๆ ก็ดูแลสุขภาพกั๋นตวยเน่อ วันนี้ทุกท่านก็คงจะมีภารกิจตี้จะต้องประพฤติปฏิบัติกั๋นต๋ามปกติ อย่างตี้ตุ๊ลุงได้บอกได้เตื๋อนไปเน่อ ตื่นเจ๊ามาทำกิจวัตรส่วนตั๋วแล้ว ก่อนตี้จะออกบ้านออกจอง ก่อนตี้จะไปปฏิบัติภาระหน้าตี้ในแต่ละวัน ก็ขอหื้อได้น้อมนำเอาหลักศีลหลักธรรม หลังจากตี้เฮาทำกิจต่างๆ ได้ไหว้พระในยามเจ๊า หรือยามค่ำยามคืนก็เช่นเดียวกั๋น เปื้อเอาคุณพระรัตนตรัยเป๋นสรณะตี้เปิ้ง จะได้ปกห่มปกปักฮักษาเฮา หื้อได้อยู่เย็นเป๋นสุข วันนี้อาจจะเป๋นวันครบรอบวันเกิดของผู้ใดก็ขอหื้อ เจ้าของวันเกิดวันนี้มีความสุขความเจริญ หรือบ่ได้เกิดวันนี้ก็เช่นเดียวกั๋นเน่อ แม่นจะดำเนินกิจก๋านใดๆ จะก๊าจะขาย หลายล่องต้องเตียว ไปตี้ไหนตี้ใดก็ขอหื้อบรรลุต๋ามความประสงค์ ต๋ามความมักใฝ่ปรารถนาเน่อ แต่ว่าก็เป๋นก๋านบรรยายธรรม วันนี้เข้าสู่ภาวะปกติ ก็มาฟังกั๋นต่อในเรื่องราวของนางมโนรา ปิ่นแก้ว ได้เตสน์เตสนาหื้อต้านตังหลายฟังไป ขึ้นสู่ยังผูกถ้วนตี้สาม ได้ต๋อนนึ่งละ วันนี้ก็มาฟังกั๋นต่อ ว่าเรื่องราวของนางมโนรา ปิ่นแก้วจักเป๋นจาใด เรื่องราวในต๋อนตี้แล้วลำดับลำดามาเถิงตี้สุทธนกุมาร หลังจากตี้ได้ไปศึกษา ไปฮ่ำไปเฮียน สิบประกูลมนต์ยำ ถ้าเป๋นปัจจุบันนี้ก็คือเดินต๋าเดินตางไปศึกษาต๋ามมหาวิทยาลัยต่างๆ สาขาต่างๆ จบละ จะปิ๊กบ้านปิ๊กจอง ป้อก็ได้ฮู้ข่าวแล้วก็ดีอกดีใจ๋เถิงป้อเถิงแม่ สั่งหื้อเสนาอามาตย์ตังหลาย ก็ได้มาร่วมเฉลิมฉลอง ตี้ลูกได้ปิ๊กบ้านปิ๊กจอง ซึ่งในต๋อนตี้แล้วก่ำลังมาเถิงตี้นี่ ก็จบลง วันนี้ก็มาฟังกั๋นต่อว่านางมโนรา ปิ่นแก้ว เรื่องราวจะเป๋นจาใด เจิญทุกท่านเน่อ ติดต๋ามฮับฟังกั๋นไป หรือมีกิจตี้จะต้องทำ สำหรับกับข้าว กวาดบ้านเผี้ยวจอง หรืออยู่ในรถในรา อยู่ตี้ไหนๆ ก็สามารถฟังกั๋นได้ บัดนี้ก็เจิญทุกท่านได้ตั้งอกตั้งใจ๋ฟัง นางมโนรา ปิ่นแก้ว ในผูกตี้สาม ต๋อนตี้สอง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่าตี้ ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟัง ยังรัสธรรมเตสนา นางมโนรา ปิ่นแก้ว มาแถมแล้วเนิ่นนา เถิงยังผูกสามต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลาย หนุ่มเฒ่าจุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นนาตี้ใน ป้อพญาก็หื้ออำมาตย์ต่างต๋าตังโยธาหนุ่มเฒ่าได้ฮู้เก๊าความในว่าหื้อเร็วไวแต่งห้างยังเมืองกว้างปุรี หื้องามดีจุแห่ง รีบตกแต่งเร็วปัน เปื้อจักทูลขวัญลูกเต้า ยกหื้อเป๋นเจ้าแตนเมือง หื้อรุ่งเรืองไปหน้า ลือทั่วฟ้าแดนไก๋แลนา เมื่อนั้นอำมาตย์ต่างต๋า ผู้เฒ่ากั๋นว่าเต๊าเจ้าภูบาล มีราชโองก๋านสั่งใจ๊ ก็รีบหื้อกองหลวง หื้อคนปันปวงหนุ่มเฒ่า ได้ฮู้เก๊ากำหมาย โยธาหลายมวลหมู่กั๋นพร่ำฮู้สัญญา ก็รีบมาบ่จ๊า พร้อมอยู่หน้าลานหลวง เต๋มหอโขงใหญ่กว้าง จุมหมู่จ๊างโยธาก็รีบนำหน้า ปัดกวาดหื้อผาสาทดีงาม ผ้าปาดจ๋ำห้อยย้อย ปักจ้อน้อยตุงใจ๋ ย้ายญาติไปเป๋นหว่าง บ่ถี่ห่างเสมอกั๋น ตังผายพันธุ์เส้นน้อย ปลูกกล้วยอ้อยย้อยยาย ของกิ๋นหลายจุสิ่ง รสยิ่งหลายอัน เขาปากั๋นตั้งไว้ มีพร้อมไขว้สุรากั๋น 7 วันมา ครบไขว้คนน้อยใหญ่ญิงจาย เสนานายหนุ่มเฒ่า อำมาตย์เก๊าแกมเมือง ต่างนั้นเนืองมาสู่ในตี้อยู่ขวงหลวง เล่นปันปวงพร้อมไขว้ ต๋ามมักใฝ่ใฝ่มัน เขาปากั๋นม่วนเล่น หกแล่นเต้นเจิงลาย พ่องก็มากำดาบผาย ปาดลิ้นเยียะต๋าปรินมายา พ่องนำหน้าแอ่นฟ้อน ปุ้งหอกซ้อนสะสน พ่องหกยนต์เป๋นหมู่ เยียะฮ้องกู้หากั๋น เสียงเนืองนันสะเซ้า สนั่นดาวดินดาน พ่องใจ๋หันแต๊ใส่ เขิงเจื้อกไว้เป๋นสาย แล้วผ่านผายเตียวไต่ หกแล่นไล่เลยกั๋น พ่องกำผันเอาดาบ เอาปากกาบแอ่นฟ้อน เยียะแหย่งย้อนไปมา พ่องทะเลมายา ใจ๋จ๊าเยียะนุ่งผ้านารี เยียะปากแดงดี แต่งแต้มแสงยิ้มแย้มผายพัน มีเขี้ยวฟันวุ้มเบา พ่องดันเล่าเป๋นหมู่ ถองถงเหล้าอยู่เป๋นจุม ลางพ่องหุมข้าวจ๊อย พ่องใฝ่ฮอยตังซอ เสียงอื้ออออดเอา นับตั๋วเต้าราชธานี จุมนารีสาวน้อย นับอันร้อยงามคำ ปากั๋นรำแอ่นฟ้อน มีลายบ่อนปูนแยง พ่องมีผ้าลายแสงปาดบ่า งามใจ๋จ๊านำนา เจ้าปารามวลหมู่ ม่วนเล่นอยู่คืนวัน จีนป่ามันลูกไม้ มีบ่ไร้เหลือหลาย ตังวางยายหลายแหล่ มีจุแง่เวียงใจ๋ กิ๋นต๋ามใจ๋มักใฝ่ คนน้อยใหญ่ปุรี ปีติมีม่วนเล่น บ่ว่างเว้นเสียคน ปางเมื่อหน่อตัสปลน้อยนาฏ จักได้เสวยราชแตนเมือง หื้อรุ่งเรืองสืบต่อ เป๋นเต๊าแตนป้อยาวไป เสียงกลองใจ๋เปียะพาด ตังระนาดมโนมโหรี เสียงวอนเด่ปาดก้อง ดังมีก้องนั้นเนือง ปานดังเมืองใหญ่กว้าง จักแตกม้างเพตา กั๋นกาละมารอดไขว้ เต๊ายศใหญ่อติจะวงศา ผู้เป๋นปิต๋าเต๊าราชก็หื้อ หน่อเจ้าน้อยนาฏทรงญาณ ขึ้นนั่งบัลลังก์ก๋านแต้นแก้วงามเลิศแล้วนำนา แล้วอุสราจาภิเษกอดิเรกมงคล หื้อหน่อตัสปลน้อยนาฏเสวยราชแตนเมือง เสนาเรืองหนุ่มเฒ่าอำมาตย์เก๊า ต่างต๋าเจ้าประจาไพร่น้อย ต่างจื้นจ้อยเจยบาน ก๋านเสร็จก๋านเมียนไขว้ เต๊ายศใหญ่อติจะวงศา ก็หื้อประจาหนุ่มเฒ่า ปิ๊กปอกเต๊าคืนสู่ในตี้อยู่ใผมันก็มีหั้นแลนา ตั้งแรกแต่นั้นไป ไปนาเจ้าหน่อลาปุทธา ก็อดสากึ๊ดสั่งหื้อเมืองกว้างเรืองไร้เคราะห์มันภัย อุบาทว์จนห้าวหาญกาลี บ่เบียนขวีจ่องฮ้อย จุมไพร่น้อยหน่อเจยบาน สุขสำราญไขว้ห้อง ฝนตกต้องมาจู๋ ต๋ามฤดูบ่ขาด บ่ไหม้มาดเครื่องขี ข้าวน้ำมีบ่ไร้ จุมลูกไม้เหลือกิ๋น จารสดินบ่ผ่อน ดีจุบ่อนอาณา จุมวานิจาป้อก๊า คนต่างนาแดนไก๋ ต่างก็ไหลมาสู่ บ่ขาดอยู่ตางวัน ก๋านผายผันมาฮอด เวียงแก้วยอดปุรี บ่ใคร่หนีปอกเต๊า ยังตี้เก่าเมืองตน เขาจุคนใหญ่น้อย ต่างกล่าวถ้อยขีญา ว่าเมืองนี้นาใหญ่กว้าง คนอยู่สร้างหลวงหลาย จุมยิ่งใจ๋ใหญ่น้อย น่าจื้นจ้อยเจยบาน สุขสำราญไขว้ห้อง แดนเขตต้องเวียงใจ๋ เป๋นสันใดนั้นเล่า แดนเต๊าเจ้าเมืองอื่น สังบ่จมจื้นดังอี้ เมืองแห่งนี้สุขมาก คนกั้นอยากอนาถา เมืองนี้หาบ่ได้ คนเอาไม้เข็ญใจ๋ บ่มีในแต่เล่า เหตุเต๊าเจ้าหอคำ ได้ปฏิบัติธรรมผาเสริฐ จักปาหื้อเกิดสุขีนั้นแลนา กิระดังฮู้มณีใส ยังมีสระใหญ่ลำมอก อยู่หนวันออกปุรี จตุรัสมีสี่แจ่ง น้ำบ่แห้งใสงาม ดอกบัวจาม ดอกบัวจามยายหยาด ดาราดาษลายสี นิลละอุบลมีตุ๊กขอก บัวคำออกถมทอง ดอกบัวตองผ่องแผ้ว ดอกบัวแก้วใบมัน จดเจือกั๋นเรียงราบ บัวเก๊ากาบบานเมิน ดอกบัวเงินสะพูด ดอกปานอยู่แซมซอน ดอกจังก้อนลายแหล่ ดอกหนุ่มแก่แก้มกั๋น ผักบุ้งหวานเสี้ยวสอด ดอกผักปอดดูงาม เผิ้งปู้จามตมดอกตอมดอก มีตุ๊กขอกโบกธรณี กันทะมี โลดเล้า หอมตั๋วเต้าแดนไก๋ อันว่าสระน้ำใสใหญ่กว้าง ยังมีพญานาคอยู่สร้างปายใน มีน้ำไขบอกไว้ว่าต๋นต้าวไท้จุมปูจิตตา ตั๋วยาวนำนาบ่โหด ได้ 1 โยชน์เป๋นไม้ ตั๋วใหญ่หลายแต๊เล่า มอกเสวียนเข้าเมืองคน ย่อมบันดลหื้อฝนฟ้าตกในแหล่งลามนุษย์สา ต๋ามกาละเวลามาไขว้ คนน้อยใหญ่ญิงจาย ต่างมีใจ๋ใฝ่ยังเจื้อ ต่างใฝ่เอื้อปู๋จา ปากั๋นมาหลายหลาก เปื้อปู๋จายังพญานาคนั้นไส้ บ่เว้นไว้เสียคน กั๋นกาละบนมาไขว้ เป๋นดั่งมีงานใหญ่ ป่อยหลวงคนปั้นปวง หนุ่มเฒ่าอำมาตย์เก๊าและเสนา ตังโยธามวลหมู่ ต่างไหลมาสู่เป๋นสาย นำเครื่องปู๋จาหลายพร่ำพร้อม มายืนน้อมปู๋จา ตังบุปผาดอกไม้ มีพร้อมไขว้หน่อเตียนไฟ แล้วจะใค่บอกเล่าว่าข้าแด่พญานาคเจ้าตั๋วผาเสริฐอันล้ำเลิศทรงกุณ ขอได้เกื้อหนุนผู้ข้า หื้อฝนฟ้าตกตอดต๋ามกาละฮอดเวลา ขอฮักษายังข้าวน้ำสัปปะพร่ำเจียงจิน ขอจะรดดินบ่ผ่อน หื้อดินหื้อดีดั่งก่อนเดิมมา หื้อจาวประจามวลหมู่ได้กิ๋นอยู่ ได้กิ๋นดีอยู่ดี ขอสมฤทธีไฟฮ้อย อย่ากลาดกร้อยไกลกล้า กั๋นเขาปู๋จาเมียนไขว้ คนน้อยใหญ่ญิงจาย ต่างผันผายคืนสู่ในตี้อยู่ใผมันก็มีหั้นแลนา นาคราชา กิจจนะกสิเรนะ จิวิกัปปิ สุริยะ อันว่าเมืองอุตรนคร นั้นไส้บ่ยากไร้เครื่องขี่ ข้าวน้ำมีหลายแหล่ ลูกไม้แผ่เหลือต๋า จาวประจาไพร่ไตรสุขบ้านไขว้ ญิงจายโดยเตจะหลายมีมาก แห่งพญานาคนั้นเล่า อันอยู่เฝ้าฮักษา ยังธาราหนองน้ำ จิ่งบัวระมวลพร่ำจุอันอันก็มีแลนา ตะตา ในกาละนั้นไส้ยังมีต๊าวไท้ต๋นนึ่งองอาจ จื้อว่านันตราชราชา เสวยปัตลาเจ้าจ๊างในเมืองกว้าง จื้อมหาปัญจนคร อันว่าเต้าภูธร ผู้นี้เล่าแน่บุญเก่ามีหลาย เป๋นเต้าเสียดายเปล่าว่าง บ่กึ๊ดล้ำสร้างยาวไป เต้าว่ามีใจ๋จื้นสู่กับมวลหมู่นารี สุรามีน้ำเหล้าต๋นเต้าเจ้าห่อจันทร์ เมาตังวันบ่ขาด ใจ๋ห้าวหาดทารุณ ต่างกุศลบ่สร้าง บุญบ่อ้างถามหา บ่ปัตลากระหยาบ บ่กระตำบาปมัวดำ บุญบาปกรรมบ่สร้าง บ่กึ๊ดอ้างต่างดี เต้าเสวยสีคำเจ้า ยังแน่บุญเก่าปางหลัง อันสร้างยังไว้จาติแล้ว บุญบ่แคล้วหายหนี อุปมามีเปียบไว้ ดังคนโลกใต้ญิงจาย มีข้าวเปือกหลายเหลือแหล่ เต๋มจุแง่ถุเยีย ลวดละเสียตางไห้ บ่กึ๊ดไขว้ตางนานั้นแลนา อันว่าคงปัตลาแห่งห้องผ่อจุดาวแดน อันว่าคงปาลาแห่งเต้าผ่อจุดาวไรเรือง คนในเมืองหลายหลากต่างกั๋นอยากอนาถา เตียวเซาะหาสอดไส้แอ่วขอได้ตังวัน จุมคนมีก็ปันยกยื่น โดยใจ๋จื้นเจยบาน อยู่มานานเนิ่นจา คงแหล่งลามหาปัญจนคร ก็อาทรฮ้อนไหม้จุมไพร่ไต้เครื่องขี ฝนบ่มีตกแท่ง น้ำเหือดแห้งเขินทราย คนญิงจายหนุ่มเฒ่าอดกั้นข้าวอาหาร เป๋นตุ๊กข์ผ่านมากล้ำ ตุ๊กข์มาซ้ำถมนา เจ้าประจาไพร่น้อย ตุ๊กข์ต่ำก้อยขี้หมอง น้ำตานองอาบหน้า บ่ฮู้กว่าสันใด ส่วนเต้าห่อใจ๋ยศใหญ่ บ่ใจ๋ใฝ่คะนิงหา อันเจ้าประจาตุ๊กข์ยากได้ลำบากเครื่องขี เต้ายินดีจื้นสู่กับมวลหมู่สาวสนม เต้าผารมค่ำเจ้ากิ๋นแต่เหล้าเมามาย แม่นอำมาตย์หลายเฒ่าเฒ่าจักมากล่าวทูลสา เต้าก็บ่น่าจื้นสู่ ซ้ำด่าหมู่อำมาตย์เสนาอาจคนในว่า สูอย่าใค่บอกกล่าวหื้อกูฮู้ข่าวปอสอง แม่นสูปองใฝ่หอยใคร่หื้อไพร่น้อยเจยบาน สูจุ่งเอาข้าวสารและน้ำสัพพะพร่ำหลายอัน ไปยื่นปั๋นเขาเจ้า ส่วนกูนี้เล่าบ่ยินดี เต้าปุรีหยาบจ๊า ฮู้ว่าไพร่ฟ้าเจ้าเมือง ได้ขี่เครื่องต่ำก้อย ก็บ่ใฝ่หอยใจ๋หมาย ซ้ำด่าอำมาตย์หลายมวลหมู่ ว่าสูอย่ามาอู้หื้อกูฟัง เต้าไทยจะดังห้าวหาดอยู่บ่ขาดเลิงเลิง ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางมโนราผูกถ้วนสามก็บังคมสมเร็จเสด็จ ก็ฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางมโนราปิ่นแก้ว ก็จบปริปุณณังกั๋นไปแถมนึ่งต๋อน จบเป๋นผูกก็จบผูกตี้สามไป ซึ่งในต๋อนนี้โพธิสัตว์เจ้า หรือว่าสุทธนะกุมาร ได้ไปศึกษาฮ่ำเฮียน สิปปกุลมนต์ยำต่างๆ จบแล้ว ก็ปิ๊กบ้านปิ๊กจอง พญาทิจะวงศา ป้อพญาก็ดีอกดีใจ๋กับแม่พญา ตี้ลูกได้ปิ๊กบ้านปิ๊กเมืองแล้ว มีก๋านศึกษาหยังมาแล้ว เปื้อจะมาร่วมกั๋นสร้างบ้านแป๋งเมือง ป้อพญาทิจะวงศาก็สั่งหื้อเสนาอำมาตย์ตังหลาย ได้ตกแต่งบ้านจอง ตกแต่งเมือง ก็ประดับจ่อน้อยตุงใจ๋ เปื้อตี้เตรียมก๋านต้อนฮับ เตรียมก๋านต้อนฮับลูก หลังจากนั้นแล้วก็สั่งหื้อมีก๋านฉลองสมโภช มีก๋านต้อนฮับ จาวบ้านจาวเมืองก็ โอ้ สนุกสนานสุขสันต์ม่วนงันกั๋น ก็เหมือนดั่งวันสำคัญสำคัญของสถาบันพระมหากษัตริย์ของเมืองไทยเฮา วันพระราชสมภพกา หรือว่าวันเฉลิมพระชนมพรรษากั๋นเหล่าเนี้ย เปิ้นก็ประดับตกแต่งเช่นเดียวกั๋น จาวบ้านจาวเมืองสนุกสุขสันต์กั๋นเต๋มอิ่มแล้ว ครบถ้วนก็ปิ๊กบ้านปิ๊กจอง ป้อพญาก็เตรียมตี้จะหื้อลูก ก็คือสุทธนะ ขึ้นครองบ้านครองเมืองกั๋น ย้อนกล่าวเถิง ในบ้านในเมืองนี้ก็ยังมีหนองน้ำ หนองน้ำเป๋นหนองใหญ่หนองหลวง กว้างสี่เหลี่ยม มีดอกบัวเต๋มในหนองคละสีกั๋นไป แล้วก็เวลาลมมานี่ โอ้ หอมดอกบัว และตี้ในหนองน้ำใหญ่กว้างนี้ก็มีพญานาค พญานาคจื้อว่าจุมปูจิตตา อยู่สร้างบารมีของเปิ้นฮักษาแม่น้ำ ตั๋วก็ปะโต้ เปิ้นว่ามอกเสวียนใส่เข้าของเฮาเนี่ย ซึ่งพญานาคตั๋วนี้จะคอยดลบันดาลหื้อฟ้าฝนตกต้องต๋ามฤดูกาล หน้าฟ้าหน้าฝนเฮานี่ จาวบ้านจาวเมืองก็ได้ฮับความสุขเกษมสำราญ เถิงกาลเวลาเปิ้นก็มาสักการะปู๋จา อย่างบ้านเฮาเนี่ย อย่างเดือนยี่เป็งนี่ก็เป๋นประเพณีแหมอันนึ่งนะ ตางอีสานเปิ้นปู๋จาพญานาค ปู่แถน ย่าแถน หมู่นี้ บ้านเมืองก็สงบสุขร่มเย็นมา ย้อนกล่าวเถิงมีเมืองแถมเมืองนึ่ง มีเมืองแถมเมืองนึ่ง คือเมืองปัญจนคร ปัญจนคร พญาเจ้าเมืองจื้อว่าพญานันตราช ซึ่งพญาผู้นี้กิ๋นบุญเก่า เกิดมาเพราะบุญเก่า บ่สร้างบุญใหม่ บ่สั่งสมบุญใหม่เข้า กิ๋นของเก่า บ่กิ๋น เกิดมาเป๋นพญาเจ้าเมือง ก็บ่กิ๋นบ่ตาน บ่เพิ่มบุญญาบารมีหยัง บ้านเมืองก็เดือดฮ้อน ป้อพญาก็บ่สน จาวบ้านจาวเมืองกิ๋นกะเหล้าเมากั๋นอารี คละเคล้ากั๋นไป ประชาชนจะเป๋นจาใดบ่สน เสนาอำมาตย์มากราบมาทูลก็ซ้ำเดือดซ้ำด่าเปิ้นแหม บ้านเมืองระส่ำระสาย บ้านเมืองเกิดความฮ้อนฮ้ายขึ้น เพราะบ่มีศีลบ่มีธรรม ผู้นำบ่มีศีลบ่มีธรรม บ้านเมืองก็เดือดร้อน วันนี้ก่ำลังมาเถิงตี้นี่ก็โป่งวางไว้ก่อนเนาะ เดี๋ยววันต่อไปก็ก้อยติดต๋ามฟังนางมโนราปิ่นแก้ว ก็จะลำดับลำดาขึ้นสู่ผูกสี่ ผูกห้า ผูกหก ไปจ๋นจบเนาะ เจิญญาติโยมติดต๋ามฮับฟังกั๋น ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋ากับปี้น้องศรัทธานาบุญและแจ้งข่าวสารวันนี้ ขอตั๊กตายต้านตี้เข้ามาเป๋นก๋ำลังใจ๋ ได้เข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรม เจริญปอนคุณโยมสรินทิพย์ บุญเลิศเน่อ สาธุ เจริญปอน เจริญปอนโยมปี้หมอมัทนา อำพันธ์ เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ เจริญปอนโยมแม่ดาหวัน คำวัง กราบถวายก๋านต้อนฮับหลวงป้อต้านพระครูสถิตเจติยรักษ์ วันตี้ 6 เหมือนกั๋นเน่อ จะไปลืมปี้น้องตางเหนือ เจดีย์กาตางแม่แตหนองไบเน่อ ตี้วัดเจดีย์แม่ครัว เปิ้นก็มีกฐินวันเดียวกับกำตุ๊ลุงน่ะ ก็เจิญจวนไปฮ่วมบุญกุศลตวยหลวงป้อเน่อ วัดเจดีย์แม่ครัว ตำบลแม่แฝก อำเภอสันทราย เปิ้นจะตอดกฐินวันเดียวกั๋น เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง เจริญปอนโยมลักษณา เกตดี เจริญปอนโยมปี้จันทร์สาย แปงหลวง เจริญปอนยามเจ๊ากับโยมมหารัตนอุบาสก มหารัตนอุบาสิกา โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ ป้อเลี้ยงกราบไหว้สายามเจ๊า มันเดียวกั๋นเน่อ ป้อเลี้ยง สวัสดียามเจ๊า อันของแม่นาง หรือว่าสุชาดา เปิ้นจะพิมพ์สติกเกอร์ขึ้นมาปิ๊ง แต่ตั๋วเปิ้นน่ะ เมื่อเจ๊านี่ต้องซักผ้า เจ็ดบ้าน ถูบ้าน ทำหน้าตี้แม่บ้าน ชมฮับฟัง แล้วนอกจากนั้นก็มีปี้อ้ายยุทธนา จ้างซอ หางดง โยมปัทมา แจมโร แล้วก็ป้อเลี้ยงสันป่าฝ้าย ต้านเจ้าตุ๊ปี้พระครูสิริวชิโรภาส คอปเตอร์คราฟสมบูรณ์ วัดสันป่าฝ้าย นี่ก็บ่ลืมเน่อ วันตี้ 7 ก็ไปร่วมบุญกุศลตี้วัดสันป่าฝ้าย ละปูนเน่อ วัดของต้านเจ้า ต้านพระครูสิริวชิโรภาส ต้านเจ้าอาวาสวัดสันป่าฝ้าย นักบุญแดนละปูน นี่เปิ้นก็ทำบุญ ได้ไปก็ทำไป กิ๋นไปตานไปเนาะ หอมวัดนั้นหน่อย วัดนี้หน่อย ก็โมทนาสาธุเน่อ ตุ๊ปี้ต้านพระครูสิริวชิโรภาส วัดสันป่าฝ้าย อยู่ตี้หน้านิคมอุตสาหกรรมละปูนเน่อ ใผจะไปฮ่วมบุญกุศลกฐินตวยเปิ้นก็วันตี้ 7 ของตุ๊ลุงวันตี้ 6 นะ นี่ก็แจ้งประชาสัมพันธ์ไป ก็จะไปลืมวันอาทิตย์ตี้ 6 พฤศจิกายน ใก้จะเถิงแล้ว เหลือเวลาแถมบ่กี่วัน วันนี้วันตี้ 3 4 5 6 เหลือ 2-3 วันเน่อ เตรียมพร้อม ซ้อม เตรียมพร้อม แล้วก็ ถ้าว่างบ่ติดกิจตี้ไหน ก็เจริญปอนเจิญได้มาฮ่วมสร้างบุญญาบารมีธรรม ปี๋นี้ก็ดังตี้ได้แจ้งมาตลอดว่าเป๋นมหาบุญ เป๋นสิริมงคลตี้เจ้าพระคุณสมเด็จพระมหาวีระวงศ์ เลขานุการเจ้าพระคุณสมเด็จพระสังฆราชสกลมหาสังฆปรินายก โปรดประทานผ้าไตรหื้อกับโยมบุญชัย มาบุญศักดิ์สิทธิ์ โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ตลอดจ๋นเอฟซีหมู่เฮาเจ้าข้าตังหลายทุกหมู่เหล่า ได้น้อมนำมาตอดถวายตี้วัดวังสิงห์คำเน่อ น้อมเอิ้นเจิญจวนทุกท่านได้ร่วมบุญกุศลตวยกั๋น ในปี๋นี้ ส่วนปัจจัยเต้าใดก็สุดแล้วแต่จิตเจตนาศรัทธาอี่ป้ออี่แม่ตี้จะหื้อจะฮอมจะฮ่วมกั๋นเน่อ ขอบคุณตี้ได้หื้อได้ฮอมมา ได้โอนปัจจัยมา ตุ๊เจ้าได้ฮับไว้เรียบร้อย ก็ขอขอบคุณขอบุญฮักษาทุกท่านตวย ในปี๋นี้ ก๋ำหนดก๋านเฮาวันตี้ 5 ก็จะแห่ต้นกฐิน องค์บริวารกฐินรอบบ้านในต๋อนค่ำประมาณ 6 โมง เปิดโอกาสหื้อเฉลิมฉลอง ใผใค่เต้น ใผใค่ลำก็เต็มตี้ พอมาเถิงวัดแล้วเฮาก็จะมีพิธีเจริญพระพุทธมนต์ ส สมโภชองค์กฐิน วันตี้ 6 กิ๋นข้าวน้ำจ้ำข้าวงายก็เตรียมความพร้อมกั๋น ภาคบ่ายเฮาก็จะแห่องค์กฐินแหมครั้งนึ่งของคณะรวมมด เข้าสู่ร่มอารามวัดวังสิงห์คำ แล้วก็เริ่มประกอบพิธีตอดถวาย ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เปิ้นยึดถือเอาแบบเบ้าโบราณ โบราณกาลเปิ้นมีตอดกฐิน แล้วเปิ้นก็จะมีหางกฐิน เปิ้นฮ้องผ้าป่าหางกฐิน ปี๋นี้ก็เช่นเดียวกั๋น ป้อเลี้ยงก็ตั้งต้นผ้าป่าหางกฐิน ตอดถวายกับวัดวาอารามเฮา อันนั้นก็ขอบคุณ ใผมาก็ฮ่วมบุญกุศลตวยกั๋นได้เน่อ เวลาก็น้อยลง น้อยลง แต่คืนนี้ไปเตสน์เตสนาธรรม งานบำเพ็ญกุศลศพของแม่อุ๊ยหม่อนปา ตันนรา ตี้บ้านร้องอ้อ เปิ้นตั้งศพบำเพ็ญกุศลตี้ศาลาบำเพ็ญบุญของวัดร้องอ้อ ซึ่งเป๋นญาติผู้ใหญ่ของต้านครูบาน้อย หรือต้านพระครูปลัดวรกร เขมปัญโญ เจ้าอาวาสวัดสันปูเลย สลีเวียงแก้วนะ วันนี้เปิ้นจะประชุมเพลิง หรือว่าทำก๋านฌาปนกิจ ก็ลวดแจ้งญาติโยมตังหลายตวย ก็ป้อเลี้ยงเปิ้นก็เป๋นห่วง ทวงโทรถามตลอด เมื่อคืนไปนั่นไปนี่ เปิ้นก็บอกพักผ่อน ก็ครูบาอาจ๋ารย์เปิ้นเกยฮ่วมกิ๋นฮ่วมตาน ก็ไปโปรดเมตต๋า ถ้าไปได้เนาะ บ่ติดกิจกั๋นใดก็ไป แล้วก็ต้องขออภัยหลายตี้ตี้นิมนต์ บ่สามารถไปฮ่วมได้ ก็ขอสุมาตวย อย่างตี้ได้บอกไปช่วงนี้ ภารกิจศาสนกิจ ภารกิจหนาแน่น ทุกวัน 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 ต้องทำงานตี้วัด งานหยังปะล้ำปะเหลือ ตุ๊ลุงไปอยู่บ่ยาง ก็จ๊าดใค่อยู่ จ๊าดใค่ยาง แต่โดยภาระหน้าตี้ ดังตี้ได้บอกไป ก็ปฏิบัติหน้าตี้ของเฮาเต๋มความสามารถ วันตี้งานของวัดนี่วันตี้ 6 กฐินเนาะ วันตี้ 8 ตี้ 9 งานลอยกระทง วันตี้ 15 มีก๋านสอบธรรมสนามหลวง แผนกธรรมศึกษา ตี้วัด ตี้โฮงเฮียนตี้วัดก็เปิดศูนย์พุทธศาสนา วันอาทิตย์ของวัดก็ต้องดำเนินก๋านจัดสอบ วันตี้ 18 เปิ้นจะมาตรวจ เนี่ยก็ต้องเถิงวัดเถิงวา ระดมพล ระดมทุนกั๋นยกใหญ่ พัฒนาวัดตั้งแต่ปื๊นดินยันอากาศปู้นน่ะ ทุกซอกทุกมุม ก็เลยเหนื่อยหน่อย แต่ก็ได้ก๋ำลังใจ๋จากญาติโยมศรัทธาเฮาจ้วยกั๋น โดยเฉพาะก๋ำลังหลักก็คือโยมป้อเลี้ยง โยมแม่เลี้ยง เป๋นก๋ำลังใจ๋มาโดยตลอด ก๋ำลังใจ๋ปอออกสตางค์แหม พัฒนาวัด ขอบุญกิ๋นบุญตานตังหลายเน่อ สะท้อนย้อนไปปู๊นนั่น เสี่ยงไปกำน้อยกำน้อย ใจ๊เวลาคุ้มค่า เสร็จจานี้ก็เดี๋ยวก็ต้องออกไปตรวจตังนอก จะเยียะอะหยังพ่องวันนี้ เอา ใผจะอู้ จะเอย จะจ๋า จะหื้อก๋ำลังใจ๋ตุ๊ลุงเน่อ เข้ามาได้ 081 783 6540 081 783 6540 ตังบ้านตังจองเน่อต๋อนนี้ ตี้ฟังสถานีวิทยุ ใผจะอู้ตวย ในเฟซไลน์ ในนี้เปิ้นโทรมากั๋นตลอดละ อ่านตะกี้ละ ขึ้นไปละ ค้างปี้น้องตังบ้าน ป้อเลี้ยงนี่เปิ้นโทร เปิ้นตึงหื้อ ตึงเฟซบุ๊ก ตึงนี้ อ้าว เจริญปอน ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า อันนี้ถิ่นน้อย มาดูมาชมต้านพระครูเฮา นักศีลนักบุญตวยเน่อ ตี้ได้ร่วมบุญ บ่ลืมบ่ละต้านพระครูเฮา โอ้ ไหว้สาเน่อ มาฮ่วมกิ๋นฮ่วมตานเน่อครับ วันตี้ 6 นี่ เป๋นงานใหญ่งานหลวง ปี๋ไหนมีเตื้อนึ่งเน่อ เตรียมลาบไว้รอเนาะ ครับ ขอต้านพระครูเฮา แก้วคุณแก้วเจ้าสามประก๋านฮักษาเน่อ ดูแลสุขภาพ ตวยใก้วันใก้คืนมาตึงวันตึงวันแล้วครับ งานใก้เสร็จแล้วครับ ไหว้สา สาธุ ก๋ำลังใจ๋ครับ ป้อเลี้ยงเน่อ อนุโม ไหว้สาครับ อนุโมทนา เมื่อเจ๊าเปิ้นก็ได้ เปิ้นก็รอฟังตุ๊ลุง ตุ๊ลุงก็ฟังก๋ำลังใจ๋ ก็กึ๊ดฮอดกึ๊ดเติง ขอบคุณหลายๆ เป๋นห่วงเป๋นหาม มันเป๋นหยัง กาป้อเลี้ยงอวยปอนหื้อบุญปกปักฮักษาละ เสียงก็เลิศ น้ำหนักตุ๊ลุงหายไปกี่กิโล ปกติก่อนๆ 84 85 86 นะ แต่ว่าจั้งผ่อเหลือ 78 ป๋าย 78 ป๋าย 79 เอ้ยเต๊อะ หายไป 6-7 กิโลก่อน เป๋นหยัง หมอเปิ้นสั่ง หมอสั่งลด ก็เลยต้องลดลง นี่ยายตุ๊ลุงกิ๋นยาก็บ่กิ๋นสักอย่างอะ ฉันข้าวพ่อง บ่ฉันข้าวพ่องนะ เจ้าก็ลืมไปอะ เจริญปอน แม่ปราณี เจ้า สาธุเจ้า งานมีหลายตี้ งานใผ งานตี้ของโยมแม่นี่ก็มีกฐิน ดีละ บ่ไปได้ก็ไป ปีนี้บ่ได้เข้าไป บ่เป๋นหยัง บ่ได้มาก็ไม่เป๋นไร บ่าเดี่ยวเปิ้นตึงมาหรอก เปิ้นไปงาน เปิ้นมีหลายตี้ งานนัก แต่ก่อนเปิ้นมีงาน เดี๋ยวเปิ้นเป๋นดาราหรอก ไปหั้นไปนี่ แต่ลืมวัดเก่าวัดเดิมไปละ มันลืม มันบ่สะ ก็น่ากะ ก็พุทธบุญก็ไป อย่าไปฮอมนะ บ่ใจ้กะ ไหนเจ้า ก็ตี้จะไปเนี่ย ไปฮอมเปิ้นก็ว่าไปแอ่ว วัดม่อนอะ บ่ฮู้ วัดม่อน วัดเมิน วัดเนี่ยตี้จะไปน่ะ งานหลายตี้น่ะ ไปใหญ่ อ๋อ มีวัดหนองตอง มีวัดสันขยอม มีวัดเจดีย์สามยอด ตี้จะไป ไปหมดเนาะ เออ ตี้จะไปแล้ว บางสิคำบ่มาแล้วเนาะ ก้ายกั๋นแล้วเนาะ อันคือว่าไปตวยเจ้าหมู่อะเจ้า อ๋อ เออ เออ บ่าเล่นบ่ได้ ไปเต๊อะ ไปหลายวัดหลายวา จะได้ฮู้ได้หัน ได้แอ่ว ได้หยังไปเน่อ โมทนาบุญไป นี่ เมื่อไป ก็ใก้แล้วเนาะ เออ ไปได้ก็ ใก้งานแล้วเนาะ ไปได้ก็ไป เจ้า ไปกิ๋นไปตาน ไปได้ก็ไปเนาะ ไปตวยเจ้าหมู่ ดีละ โมทนาสาธุบุญตวยเนาะแม่เน่อ เจ้า สาธุ เจ้า สาธุ อนุโมทนา เจ้า โยมแม่ปราณี พยัคฆ์ไขหพล เออ ไปเต๊อะเน่อ ไปกิ๋นไปตานว่าแต๊ ไปไหนก็ได้ มันก็บุญเหมือนกั๋นนะ ไปหลายวัดก็จะได้ฮู้ได้หันหลายวัดหลายวา แต่ถ้าไปแล้วจะไปลืมวัดวังสิงห์คำเต๊อะ บ่ใจ้เอาตางหน้าละ อะหยังว่าเอาตางหน้าละ ตางหลังเป๋นยอมแย่ เอาตางหน้าเป๋นไป บ่ใจ้นะ ใผจะไปไหนก็ไป แต่จะไปลืมตุ๊ลุงก็แล้วกั๋นเต๊อะ ขอบคุณทุกท่านเน่อ เอา ใผจะอู้ตวยแหม เหลือเวลา 3 นาทีสุดท้าย 3 นาทีสุดท้าย แล้วก็ปี้น้องศรัทธาวัดวังสิงห์คำเฮาเน่อ ใผตี้ฟังตุ๊ลุงอยู่นี่นะ เปิ้นก็ฟังกั๋นจะหลายอะ กิ๋นข้าวน้ำข้าวงายก็มาจ้วยกั๋นเน่อ งานเฮายังมีทุกวัน แต่วานี้ซ่อมเสียงต๋ามสาย ยังบ่ได้ลอง ยังบ่ได้ประกาศเตื้อ เดี๋ยวจะลองทำกำ ป้อเลี้ยงเป๋นเจ้าภาพ ป้อเลี้ยงสั่งก๋าน เอาไปจัดก๋าน เดินสายหื้อมันดังแถวเมืองอินทร์เมืองพรหมปู้นน่ะ แต่วานี้เช็คละ กิ๋นข้าวงายมาจ้วย แต่วานี้แป๋งเวที อ้าว แสงจันทร์คำ ว่าจะไหว อุ้ย ฟังอยู่เน่อเจ้า นี่ใหญ่ กิ๋นอะหยัง กิ๋นกฐินกะ บ้านนี้ก็กิ๋น กิ๋นอะหยัง กิ๋นกล้วย กิ๋นข้าวหนมจ๊อก กิ๋นอะหยัง บ้านนี้ก็กิ๋น กิ๋นอะหยัง กิ๋นลาบกะ เอา วัดบ้านนี้ก็กิ๋นนี่เหมือนกั๋นเจ้า เฮ้ย ไปว่ากิ๋นน่ะ ตานกฐิน บ่ใจ้กิ๋นสลาก ว่าไปเลย เจ้า เออ เดี๋ยวโดนนั่นน่ะ เอา โมทนาบุญตวยกั๋นเน่อ อุ๊ยหม่อนเน่อ เจ้า สาธุ อนุ เออ กิ๋นกฐินกะ กิ๋นผักกฐินกับน้ำพริกป๋าบ่ สาธุ อุ๊ยหม่อนเน่อ เด็กหญิงจันทร์คำ แสงบุญ บ้านนี้ก็กิ๋นเหมือนละ กิ๋นกฐินนี่ หยอกล้ออุ๊ยเล่น อันนี้ก็ 80 ป๋ายละ อ้าว ใผจะอู้ตวยแหม มา เข้ามา อู้ตะกี้ไปแล้ว มาจ้วยกั๋นเน่อ งานเฮายังมีอีกเยอะแยะเลยตี้วัด วันพูกนี้ วันนี้วันตี้ 3 วันพูกวันตี้ 4 วันพูกจะเอาต้นกฐินขึ้นแล้ว เออ มารอวันตี้ 5 นี่มันบ่ตัน ปักต้น เสียบต้น ขึ้นปักเตรียม ศรัทธาเปิ้นว่ามาตึงแล้ว ศรัทธาแล้วก็เมือ ตุ๊ลุงบ่แล้วเตื้อ หมู่ศรัทธาวัดวังสิงห์คำเฮาเน่อ ศรัทธาวังสิงห์คำ บ้านต้าบ่อเย็น ใผตี้ฟังอยู่เน่อ เตื้อประกาศเสียงต๋ามสาย จะเมาเพลินบ่ได้ยิน มาจ้วยกั๋นวัดเน่อ ลวดประกาศหื้อเนี่ย ใผจะอู้ตวย มีก่อ มีแล้วก็เอามามีก็ล่ำลากั๋นเนาะ 6 โมง 59 นาที บ่ต้องหื้อล้ำเวลาเปิ้นละ เผื่อเปิ้นจะนี้มาตึ้มมีขายหลาย กู้ตังวิทยุ มีเตี้ยสามคนสี่คน ถ้าหมู่นี้มาก็คือจบละ เอา ขอนำรายก๋านจากครูบาอาจ๋ารย์ต้านเจ้า อี่ป้ออี่แม่ไปก่อนเนาะ ปะกั๋นใหม่วันต่อไปถ้าว่างเน่อ ช่วงนี้หนาแน่นขึ้น ถ้าตุ๊ลุงบ่ได้จัดก็คืองานตุ๊ลุงนัก ก็ฟังเทปไป ถ้าบ่ติดหยัง ปอจะเจียดเวลามาก็จะมาจัดสดๆ ปะหน้ากั๋นตลอด วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับญาติโยมศรัทธาครูบาอาจ๋ารย์ต้านเจ้าเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืน สัมฤทธิ์สำเร็จผลสมปรารถนา เหมือนกั๋นทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ